ไม่มีแกตเลตรงมาอีกเลจูอามาตะวิสิจอชิมิเปนะอานีลาอักษมคอมคาโลเทไวลอกอนมอมตะยุมนามดังเมเอคาโลเทกอนาสิจอชิคันงกนิตุบาคายชินอามาตะวิสิจอชิมเปจิจอมิมิอาร์ซีตินดอบังกกะกเนอีวิอมกจิกาแองกลิกันตินดอจุงนาเอพิสโคเปเลียนจิอะตินดอลูทเรนจิอะตินดอวิวินะพีอามาตะตะวิจูสิจอชิมอมิเปตะကကေဤကလေးကြီးကကုံခမုခေယဂတိမကျွိယနာမီလာနာမီနတဟုနမင်တဟုတပဝိအဗန်ချူခမုခေနောအနင်းခူဝိကကေတိယမမောင်ကျုဘဲနာကကကျွနကလေအင်္ဂလကန်တင်ဒေါ်နီအပီစကိုပယ်လီယန်နီလူဒရန်နီအမီမီအာစီတင်ဒေါ်ဂျီကမွန်တဝိစီချင်ပေတကအမွန်တဝိစီချင်ပေနာချူချက်လာတံပေါ်လူမနဖီcircumcision ji ya ye phya thi chin la mo chena si yo chin pe chum tum tong ne pung phan na thim ka ne tia ho ne a chi man de ka ke a chun na mit tai na kun chin na tamahong ngun mho tau ye ye phya thi chin mi pe chu ang ti lo na kun ka no hu khe dung we a chun na ye phya thi chin chu a mi pe de ka tu khu mi mi bwe su ya khit bwe su ka la tan shin da win yin no အဖျားကလာမြင့်ပြင်ကကွန်အချင်းကျွတ်မိပြီးရစေချောချင်မတကတမဟောင်းလေးကျွန်းလုံးနမကျွန်းတော့အကျွနာစကမ်စီရှင်ကြီးအားအေးဖြားလေးချင်းအမိခန်လာခမ်ဘူခီယာကွန်ခွေုံတောင်းတပ်ပါအဘဲကပီကူကြီးအားအတိပဲကျူးနောင်ရတဲ့ကကမကျွန်းကလေးအကျွနာအန်တီလုံးကနော့ဟုတ်ခေအဟုတ်ခေနာကွန်အမတတာကရဲ့လေးစီကြောချင်းပေတန်တန်ကစကမ်စီရှင်ကြီးအေးဖျားလေးချင်းကျုအနောမြေကကကကျုရေတူရရမြို့ကကကချင်းနာအမတတစီချင်းပေချုနံပါတ်8ကျနာအာဒမ်လေးဝမငနီနောခမခဲဘင်းချေကန်နာနမ်ခမ်ဆုမာကနာနီနာကအပြစ်တုံးကနောအလော့ပိုင်လာဝါလင်ကအမတတကတပန်းလာနဲ့ဝါလင်ကရှိကူကိုပြောင်းကံဖြစ်ခမ်ဘူခဲခိခွာတေရကရောက်ခါကြီးရမမောင်လမွန်အရှင်နာစေကျော်ချင်းအမတ်တွေပေတကကကြီးကျွတ်အတိပဲပဲခမ်းဟုတ်ကမအကျွန်းကလေးရှင်နာအပြစ်ကျွတ်တော့ခမ်းမခေလာမိမိနာမခွေကေအကျွန်းစေကျော်ချင်းပေးနာကွာမတ်တတုံကြီးမတ်ကျွန်းနာမိပါရဲ့အပြစ်ကြီးအာဒမ်နဲ့အေဗာနင်ခင်ဆုံမကနုကနထင်းထမ်းနေတာခမ်းမခေကွန်ခွေုံခမ်းမခေတောင်းတပ်ပါပဲမကလို့ကျွခမ်းမပေးမဝတေချပီကမကျွန်းနာမမောင်ကလေးမိမိနော်မတ်တွေစေကျော်ချင်းမပေးတကခေါင်းဝါပြခရတီးပြခရတူမန်နင်တန်ဒူရေကာကုံအဝိုင်ကဘုံခိုအဝီမီရှိုကာကုံမအရောင်ကုံကမကျွန်းတပပဲကျွန်းဘုံခိုအဝီယံကနောင်လီပလန်တာအန်ခဲလောကအရောင်ချပါလပါကမဘုံခိုကောင်ကျုံးလပါကမကျွန်းလောဦးတီလောက်ကမဟုတ်ခံကျွန်းဘုံခိုရောအပါလောပါဝါလောကျွန်တော်အာတန်ဧဗံကင်ဆောမကနာချပါလပါကကျွန်တော်လည်းအကျုံးကတော့မရှိပြောပါတီးထင်ခါကြည်ရမိမိတော့မတော့ရီစီချင်းမခန့်လာကကကျုံးကလည်းကျန်စမ်းမမတုံမီတန်ရှင်ကဘောဆမ်မာတေရမောက်တုံခလိခေအမောယတုမတုံကနောသူမခိတမီတန်ကကုံဘွေးစုမမနာပြင်ပနာမီရှင်နာခမခရခမ်ခါခုတ်ထေနမင်းငိုက်ကနမင်းရကွေအမောတတဝီထောကနမီကာကနမင်းပရဒကာကုံအငွဲ့ဖြစ်ခမခခီခောကနမီရခနေချီချုပ်ဘောဆာမာတီဦးအမောက်တုံးခလေခေမအမောက်ယောတုမတုံကနောထုမုံပွေးစုမမနောပြင်ကအချွနကလေးအမောတဝီယာအထောကောက်လို့ချုခမောပီယာရော့ဝါရတေချာကအချွနကအမတော်ကြီးကောင်းလို့ကြည့်ကျလုံငါရဲ့ထိန်ထပ်ဒီထိန်နာပွေးဆုနာပြင်ချကအကျွနကလေးမတော်ကြီးကျုံပြေကျနာအာဒမ်လေးဝမ်ခင်ဆုံမကနာကကဒီထိန်နာအမျိုးအဝါရှိကဆီချင်ပြင်နာကွန်ကျနာ entering into the kingdom of God ကျုံခမ်းမခေခွာတရက်ကမျိုးအဝါကျလုံမတရားခဏတေချကကျွနကလေးမတော်ကြီးရှိခဆီချင်မီပြေကကျုံကနာမပေါင်းတမိုင်တဲမှာကာကွန်ဘောဇာလူကာမောက်ဒုံခလိခေအမယောခလိခုကုမဘွေးစုကလောက်ကမွန်တတဲ့တပဲ့တပဲ့ကနမဟာတိပ္ပတိပ္ပမကြည့်တဲ့ကဲငါကတ်တမင်ဘကီလောထကျင်တာဘွေးစုနေရပြင် for to such belongs to the kingdom of God အရှင်အမတတဲ့ကျခမ်ခေခွီခွန်
ต่ยังงั้นมีแต่สังเกตก็ปฏิกิริยาเส้นเนื้อกักอยู่ดำไม่เป็นบ้างฉะนั้นหมดตัวอย่างเที่ยงทำนักมัจจุข้ามเขื่อนคือความเบี่ยงนะครับมองการคิดจู่บริษัทลูกก็มองดงเคลียร์เคล็ดมองโยเคลียร์คุกุ้งบริษัทมันเนาะเป็นบ้างจุดนึงจุดนั้นบริษัทมาลูกก็มองดงกูมองโยทุ่งกิบเล็กเคียงบริษัทในยาเปลี่ยนฉะนั้นหมดตัวอย่างเล็กขันในอุณหภูมิคือพองเนี่ยการคิดจู่กี่ในเล็กขันกี่ในคือผ่อนดังกันอาจารย์เราเกี่ยนตีล็อกกับปากข้ามคือมันมาพีอะไรข้างคือผ่อนดังกันจิจุบสามารถก็มาเบกโก้มาโยทุ่มกิบเล็กขึ้นหุ่นบากกักจุ่มกันนะบสามารถที่มาเบกเล็กขึ้นมาโยเขาไม่เต็มบากกักน้ำมีอำเภอตะตะวีอุนอ่ะมิทิเซวายามิทิกาวายานั่งน้ำมิตะวีคันนี้เป็นไม้อีกเลจิกักข้ามอบีอะเมื่อปากข้ามเขียอามางั้นมีวิ่งขันตบวิจุนปากข้ามเขียเนี่ยพูดยากวิจิจุนอามตะวิบุญสุนอิลอกะอัมเชมตะวิอิลอกะงั้นมีวิ่งนิบนาจุจันซาอิกเวเปียยามาจุนักเลชนะไม่มีเนาะบุญสุนอามตะวิอิลอกะอัมเชมตะวิยีนาวิจุนไม่มีเนาะมีหุกกักจุนักเลชนะอามตะวิฉันไม่มีอาศัยติดน้องพิการจึงไม่เป็นลูกตัวนี้ฉันนะเฮอเอพิสโคเปเลียมจึงเป็นพี่สิจูฉันไม่เป็นจูจันสาวก็คือจิจูไม่มีน้ำหูกักจงกันนะฉันนะมันต้องวิสิจูฉันไม่เป็นวิยามมองจูกินอ่ะจันสาวติชากันดิมทิ้งเลยกักคนอีกตัวว่าจะปฐมสามมั่งมองดงเขลิกคุกุมิเต็งกักุพอเนาะจนะสเตฟานัสจีอาข้ามบุคคลขึ้นข้างไงเนต้าปวะพยองเนเนจุมนตุกะมีตาสุอวันสิจโฉชินอเปนีจิจูคนตัววาระสัพพมาสังอมอดุมตุมาอมโยเคลิกคุกุงมุกิกักจงวันตุมาจนะตุมาโนวุฒุอมอดุมเคลิกเอ็มอมโยเคลิกทุมงกันเนาะเคลิกพลีมิเต็งบากากุงจนะจบบาอยากคำตัวมาดูนะแต่ไซมอนจะไปทรูมั้งอาจารย์จงเงี้ยมีเนาะไปทรูอเมริกาคือนะแต่อาจารย์จะไปทรูเนาะเดียร์ฮอลเดียร์ฮอลน้ากุ้งฉันว่า you and all your household will be saved อาจารย์จะไปทรูเนาะเดียร์ฮอลนะแต่นั่งกองคุยละนี่มีตาสุกุยอวันจูตุบเกิดฉันนี่มีกากินเองจีอาเปียมั้งนักการคุยจะบุคบิคปากามะนุปาปากามะต้องตับปากปากาจงก็นะเอาชีบิจุเมย์ข้าจะไปก้าวมากะข้าทุ่มก้าวมากะคุณอดจะไปก้าวมากะจงนั่นก็เลยนั่นเมื่อละนักการคุยก้าวมาอวันเกิดฉินมีอะไรก็จีอาเปียนนักจูธรรมะโนทุ่มหมดเดิมเคลิอมโยเคลิทุ่มกันเคลิพลีกิตาจันสันก็ยิ่งมันมันเลยมุกกันเลยอาจุนะสิวชิงคังเกียมีตาสุกีอับมุกคุยด้วยพี่สิจูชิงคันดูเนี่ยเกิดชิงกาวกิจจูมีกุมจงกันนะคนตัววาระจะปฐมาสามอดดมเคลียเวมโยเคลียเวงกันเนาะเคลียทุมาคิดามีแต่บางกากุงฉะนั้นสิจูชิงคันนาจูบุยสุเกตุมาบุมอดกักไปจงนึกเลยอับมุตาพี่สิจูชิงคันดูกับบุยสุเกตุมฟันอดุกมาอังไวบังกักมูบังปาบังกักบุคุปิคิบังกักมาจุนักเล่บุยสุงอันนาวาจีโลกยังสิจโฉชิงขามาโลกจุนักโลกยังสิจโฉชิงมัจจุพีมุตตาพีขันตุวายะกักกิจจุกุลินโตวาราสะปฐมสามอกดมเคลิวะมโยเคลิวะกันเคลิทุมมิวกิกักจงกันนะมิเตงกักุงจันนะ we were all given to drink of one spirit จุนักทีเทนสามุขามุขยะดีเทนนาก็พยนนามีกาดีอวันโนอันนิมโอเกะเกษสิ่งที่ไม่ขันนากุมพีมีมิจุบุสุวะเกิดตุมาตุงอันเนมิงปองมีอัดยับกิกาคิจจุจันซาบิมุกิกาจงกันเป็นเช่นกี้อาจันซากันิมเทงขายธรรมโนทุมะมอดงเคลิกคุอโมโยเคลิกมองจันนาลีเดียจี้อาหูมิดมาอุ้มเกงจันนาหูมิจุจันนาแต่ที่ว่าที่อามีองค์กับนิกกับหูมีอาจารย์หูมีเนาะตั้มบุรุษละจันทร์ธรรมนวิยาที่อามีข้อจูมาลอตุเนียลอตุเนต้าอเมื่อเมื่อมันยืมลอตุเนต้าจงกันนะ
อมิตาสุขคงคุยตมะพุพงวันมันมันซีโจชิงคังกุจิจูมิโอกชินมิเตนกากุลีเดียออฟทายาทีราแอนด์เฮอร์ฮาวส์โฮลด์แฮดบีนแบปไทสด์มะอะจุนานิกิเบกะบูสุขคมคิยุมะตุกะฮูมิอะมินูมะลาคงคุยกอมะอะฟันซิงซิงจิจูอัมโมคุยปิปากะมะมุบาปากะปูฮิปิคิปากะจุนะกะเลชินุงอะเรนาจันซองอติจะมุกจุงกะนาตมะนะโวทิมอดอมคะเลคุอะมอโยทุมกิบุงกะโนทุมกิบลีเวมิปะระกะกุปูนะชินจิอะจุนุงชินะเจเลอร์จิอะฟิลิปปินเจเลอร์มะฟิลิปปินทองมูจุนะจุนะโพลาซีลาจงอยู่ท้องคุณในจิตค่ะข้ามขึ้นตามเนี่ยมอมยางงวิเต็งกันเนี่ยแต่เราสงฆ์อันนี้พี่บริสุยมโนตุเนี่ยสิ่งที่ขังกันอาจารย์นุ่งชินุ่งจะสามิเต็งกัน believe in the Lord Jesus and you and your household will be saved ที่อาตมบอกลุนอ่ะเพียงพี่น้องสาวบริสุยมะอาจารย์นักการคุณนั่งละนักกังคุยในอิมะนิมิตาสุวันทิ้งทิ้งอ่ะสิ่งที่นิมิยาข่ายนิมิยาเกี่ยวจี้อ่ะเป็นกันจุดนั้นนะจุดฉะนั้นจันทร์สังอภิมตวิจิตรจุดชิมเป็ดไม้กลัวกุจิปิงูอภิกรอบจจันทร์สังตู้ลุงตีสิกาลุงชิงลุงซาบาสิเมานี่มีผัดงูอภิมตวิจิตรจุดชิงกับเป็ดบาจิยาสลุงกรอบจุดนั้นฉะนั้นลีเดียมีตาสุอวันทิ้งทิ้งสิ่งชิมเป็ดกุมันตัวเจน่าเจเลอร์ฟิลิปปินทามูอามีตาสุอวันทิ้งทิ้งสิ่งชิมขันเนเกเรชิงกากุจิจุตมันวุฒิโอมอดอมเคลิกคูลาเคลิกมาจงวันนั้นตมันวุฒิโอมอดอมเคลิกคูลาทุ่มกิบลาทุ่มกิบเลวเวงอาจุนังเงี่ยมมองจุดจันสังอติจอมจันเกลิกว่ามีคนตมันนิมนาชิลิอมกันอัมพุตตาวีสิโอเชมเปปาจุจุโอชินุงอติจจันสังกปากจิยาพินมุมันจันสังนักจุชินาบุคบิคจุคุกุมเคกิบลาเคกิเลมามนูลาปาจูคุกิบลาคุกิเลมาอัมพุตวิมังชูเลจูสัตตุงเนมามยาเลจูเซเนมจงกนะจอนีกากุงตินิตาล็อกกิจิอะจันซองมวยเทคนิคละจิจามิโกกากุงจันซาพรีเนกุมคิดคัมเมบวยสุนะเปียนบูมาชินะคอมเนคานมัจจิสามเนนาละเนบิวกังพิเนียบีโลมมองตโกมทิมกันจูองค์เวพีกษัตริย์ข้าเจ็บเองกันเลยจันทร์สองจันทร์ตาอาขายาปุ่มอาขายกันเลยที่สิ่งมุ่งเด็กเรียนตรงกามิโกกมาอันนี้จูวันก็มองย้อนเลยจูชาวลาตาสิ่งที่เป็นจี้อาทิจักคุณเนี่ยมินิเซกันตรงกามิโกกมาจุดที่บ้านพี่ตมีตาสุลงจีน่ากงมัววายอวันปากเกลเกปุกุปิกินุปาตองตาปาอักษีบีมาลาตาวันปากเกลเลย you and your householdนังละนักกงคุยอัฟันทิ้งทิ้งเกิดฉันไม่กล้าก็เสียฉันไม่ขันนะวุ้นฉันไม่ยอมนะจะไม่กูขัดไอ้น้ำชีน่าสกรมันตัวมองละมึงชีน่าล้ำช่างนะนี่ไม่แจ้งทุกี้อ่ะอาวีเอทีพีปักแข่งเวียนนี่ไม่เบอร์นี่